రామ రామ హరే హరే. హరే కృష్ణ భక్తులందరికీ స్వాగతం. మరొకసారి మాతాజీ లైవ్ లింక్ వచ్చిందా? వచ్చింది మాతాజీ. హరే కృష్ణ. లైవ్ కొంతమందికి ప్రాబ్లం అయింది ఈరోజు, మనకు కూడా ఫ్యూ మినిట్స్ ప్రాబ్లం అయింది. ఇప్పుడు స్టార్ట్ అయింది. ఓకే మాతాజీ. హరే కృష్ణ. సో కర్మయోగము, ప్రతి ఒక్క అధ్యాయాన్ని యోగమని ఇంతకుముందు చెప్పినట్లుగా ఈరోజు కూడా ఒక్కసారి గుర్తు చేసుకుందాము. యోగము అంటే భగవంతుడితో సంబంధం పెట్టుకోవటం, ఇంగ్లీష్లో కనెక్షన్ విత్ గాడ్ అని అంటాము. ఇది మనము కర్మ ద్వారా భగవంతుడితో ఏ విధంగా సంబంధం పెట్టుకోవచ్చు, ఇది అతి ప్రాక్టికల్గా ప్రతి ఒక్కరూ కూడా అవలంబించటానికి ప్రయత్నించేటటువంటి ఒక మార్గము కర్మయోగము. ఎందుకంటే మనం చేసే ప్రతి పనిలోనూ కూడా ఏ రకంగా మనము భగవంతుడితో సంబంధం పెట్టుకోవచ్చు, ఆ పనిని ఒక యోగంగా మనం ఎలా మార్చుకోవచ్చు అన్నది ఈ అధ్యాయంలో శ్రీకృష్ణ భగవానుడు చెప్పడం జరుగుతుంది. సో చూద్దాము. ముందుగా అర్జునుడి ప్రశ్నతో, అర్జునుడు ఉవాచతో ప్రారంభమవుతుంది. అర్జున ఉవాచ జాయసి చేత్కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. ఏమంటున్నాడు అర్జునుడు? జనార్దన, కేశవ, కామ్యకర్మల కంటే బుద్ధియే మంచిదని నీవు భావించినచో నువ్వు నన్ను ఎందుకు ఈ ఘోరమైన యుద్ధం నందు వినియోగింపకోరుతున్నావు అని చెప్పేసి అడుగుతాడనమాట. నువ్వు బుద్ధియే మంచిదని నువ్వు చెప్తున్నావు ఒక ప్రక్కన, నన్నేమో ఇంత ఘోరమైనటువంటి యుద్ధాన్ని చేయమని చెప్తున్నావు ఎందుకు అని అర్జునుడు ప్రశ్నించారు. అప్పుడు భగవంతుడు ఇచ్చిన సమాధానం, లోకేస్మిన్ ద్వివిధా నిష్ఠా పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. పాపరహితుడమైన అర్జునుడా అని చెప్పేసి ఆయనను సంబోధిస్తూ ఆత్మానుభూతిని పొందయత్నించు 2 రకముల మానవుల గురించి ఇంతకు ముందే చెప్పి ఉంటిని. ధ్యాననిష్టయందు ఆసక్తి కలవారు జ్ఞాన మార్గమున, పనుల పట్ల ఆసక్తి కలవారు కర్మ మార్గమున దీనిని అర్థం చేసుకుంటారు అని చెప్పేసి చెప్తున్నారు. సో ఈ భగవద్గీతలో ఉన్న 18 అధ్యాయాల్లో కూడా మొదటి 6 కూడా కర్మయోగం గురించి చెప్తాయి, చివరి 6 ఏమో జ్ఞానయోగం గురించి చెప్తాయి, మధ్యలో ఉన్న 6 కూడా భక్తి యోగం గురించి చెప్పారనమాట. భక్తి యోగం అన్నిటిలోకి కూడా ఉత్తమమైన మార్గం అని చెప్పేసి దానిని భద్రంగా మధ్యలో ఉంచారు అన్నట్లుగా చెప్తూ ఉంటారు. సో ఇప్పుడు ఈ అర్జునుడు అడిగినటువంటి ప్రశ్నకు ఈయన ఏం చెప్తున్నారు? ఆత్మానుభూతి పొందటానికి 2 రకాలు మానవులు ఏమిటి, ఎవరా 2 రకాలు అంటే ధ్యాన నిష్టయందు ఆసక్తి కలవారు. కొంతమందికి ధ్యానం మీద ఉంటుంది, వాళ్ళు జ్ఞాన మార్గంలో వెళ్తారు. కానీ పనుల మీద ఆసక్తి ఉన్న వాళ్ళు కర్మ మార్గంలో వెళ్తారు అని చెప్తున్నారనమాట. సో 2 రకాలుగా ఉంటారు. కొంతమందికి ఏమో ధ్యానం మీద ఉంటుంది, కొంతమందికి ఏమో కర్మ మీద, పనుల మీద ఉంటుంది. సో ఈ పనులు చేసుకుంటూ కూడా ఆత్మానుభూతిని పొందే అవకాశం ఉంది అని చెప్తున్నారనమాట. అంటే మనం ఏదో అడవికి వెళ్ళి ధ్యానాలు ఇలాంటివి చేయవసరం లేదు, మన పనులు మనం చేసుకుంటూ కూడా ఆత్మానుభూతిని పొందవచ్చు. సాంఖ్యయోగం ఆత్మసాక్షాత్కారము, జ్ఞానయోగంతో కూడినటువంటి వైరాగ్యం అని నిన్న 2వ అధ్యాయము చూసాం. సాంఖ్యయోగము అని అంటే ఏమిటి? ఆత్మసాక్షాత్కార జ్ఞానం, ఆత్మను గురించిన యోగము అని చెప్పేసి. 2వది ఈరోజు కర్మ బుద్ధి యోగం అని చెప్పి, కర్మ ఇక్కడ
4 రకాల కర్మలను చూపిస్తున్నారు. ముఖ్యంగా మనుషులు చేసేటటువంటి 4 రకాల కర్మలు ఏమిటి అంటే చదువులు చెప్పటం. ఇక్కడ మనం ముఖ్యంగా తెలుసుకోవాల్సింది ఏమిటి అంటే గుణకర్మల ప్రకారం ఈ మనుషులను విభజించారు, అంతేకాని పుట్టుకతో కాదు అన్నది ముఖ్యంగా మనం తెలుసుకోవాల్సిన విషయం. సో ఇక్కడ ఈ బ్రాహ్మణులంటే ఎవరు అంటే చదువులు చెప్పేవారు అని చెప్పేసి, ఆ తర్వాత మనుషులందరినీ పోషించేవారు, కాపాడేవారు, వాళ్ళేమో రాజులని. ఆ తర్వాత ఇంకొక రకం ఎవరు అంటే మనుషులందరికీ కావలసినవి సప్లై చేస్తూ మనకి అవసరాలను అవి మనం ప్రొవైడ్ చేసే వాళ్ళు ఒక జాతి అయితే, ఇంకొకళ్ళు పనులన్నీ చేసి మనుషులకు కావలసిన ఆహార ధాన్యాలు అవన్నీ కూడా కూర్చేవాళ్ళు. సో ఇలా గుణకర్మలను బట్టి 4 రకాలుగా విభజించటం జరిగింది అని చెప్పేసి భగవంతుడు చెప్పటం కూడా జరుగుతుంది, మనం చూస్తాము, అక్కడ చిత్రంలో చూసాము ఇప్పుడే. సో నెక్స్ట్ శ్లోకాలో కర్మేంద్రియాణి సంయమ్య యయాస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మా మిథ్యాచారాస ఉచ్యతే. పైకి కర్మేంద్రియములను అదుపులో ఉంచిన మనసులో మాత్రం ఇంద్రియ విషయాలపైనే ఆలోచన చేస్తూ ఉండేవాడు, తమను తామే మోసం చేసుకునేవాడు, అలాంటి అవివేకిని కపటాచారి అని అంటారు. అంటే కర్మేంద్రియాలను అదుపులో ఉంచినప్పటికీ, అంటే ఉదాహరణకి మనం ఉపవాసం అని భోజనం చెయ్యం, కానీ చేయకపోయినా మనసులో మాత్రం ఆ భోజనం మీదే ఇంద్రియ విషయము, అంటే మన కంటికి, చెవుకి, ముక్కుకి, తర్వాత నోటికి, ఈ చర్మానికి, ఈ 5 కూడా మన ఇంద్రియాలు. సో వీటికి ఇష్టమైన విషయాలు, ఇవి వేటి పట్ల ఆకర్షితులవుతాయో ఆ విషయాల మీదే మనం ఆలోచిస్తూ ఉంటే అది మనల్ని మనం మోసం చేసుకున్నట్లే. అలాంటి అవివేకిని కపటాచారి అంటారు అని చెప్పేసి చెప్తున్నారు. సో ఇక్కడ ఈయన ఉదాహరణగా ఇది మనం చూస్తున్నాము ఈ చిత్రంలో, సన్యాసం తీసుకున్నాము అన్నట్లుగా ఉన్నా కూడా మనము ఈ దురలవాట్లు కానీ ఈ ఫోన్లు ఇవన్నీ పెట్టుకుంటే ఇంద్రియ విషయాల ప్రలోభాల్లో పూర్తిగా ఉన్నట్లే లెక్క. సో వాళ్ళని కపటాచారులు అంటారు, అలాంటి అవివేకిని అని చెప్తున్నారు. వాళ్ళే తమని తామే మోసం చేసుకునేవారు అని చెప్తున్నారు. సో అలాగే ఇక్కడ ఇంకొక ఉదాహరణ ఏమిటి, ధ్యానం చేస్తున్నాము కానీ క్రమేణ ఏమిటి, ఆకలిగా ఉంది, అది తినాలనుంది, ఇది తినాలనుంది అన్న ఆలోచన వస్తే ఇంక దానివల్ల ఉపయోగమే ఉంది అన్నట్లు. అలాగే మనం ఉదాహరణకి ఉపవాసం చేస్తూ మనం ఆహారం గురించి అది తింటే బాగుండు, ఇది తింటే బాగుండు అనుకుంటే ఇంక దానివల్ల ఉపయోగం లేదు. చేస్తున్నప్పుడు మనం ఎందుకు చేస్తున్నాము అంటే ఆ పర్పస్ కోసమే మనము మన ఇంద్రియాలను కేంద్రీకరించాలి. అందుకని మనస్ఫూర్తిగా చేయకపోతే ఇంద్రియాలను అదుపులో ఉంచిన కర్మేంద్రియాలు, అంటే ఈ నోరు కర్మేంద్రియము, ఉపవాసం రోజున దాన్ని అదుపులో ఉంచుతాము, తినము, కానీ మనస్సు మాత్రం మా భోజనం మీదే ఉంటే ఇంకా అది మనల్ని మనమే మోసం చేసుకున్నట్టు లెక్క అని చెప్పేసి ఇక్కడ చెప్తున్నారు. యస్త్వింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియై కర్మయోగం అసక్త సవిశిష్యతే. ఓ అర్జున, మరొక ప్రక్క శ్రద్ధావంతులు మనస్సుతో కర్మేంద్రియములను అదుపు చేసి, అంటే ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు నిజంగా ఎంతో శ్రేష్ఠులు. సో ఇక్కడ ముఖ్యంగా ఇప్పుడు భగవంతుడు చెప్పే పాయింట్ ఏమిటి అంటే మనస్సుతో కర్మేంద్రియాలను అదుపు చేయాలి. అంటే పైకి మనం ఏదన్నా చేయకుండా ఉన్నా కూడా అది కాదు ఇక్కడ ముఖ్యం. మన మనస్సును ఎప్పుడైతే నియంత్రించగలుగుతామో, మన మనస్సుతో ఈ కర్మేంద్రియాలను నియంత్రించగలుగుతామో అది అలా అదుపు చేసి, రెండవది ఏంటి, అది నంబర్ 1 అది. నంబర్ 2 ఏమిటి, ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు, వాళ్ళు ఎంతో శ్రేష్ఠులు అని చెప్తున్నారనమాట. సో ఇక్కడ మనకి ఉదాహరణగా
ఇలా ఫలాపేక్ష లేకుండా, అంటే వాళ్ళు ఏది చేసినా కూడా వాళ్ళ కోసం అన్నట్లుగా నా కోసం చేసుకుంటున్నాను అని ఆ కర్మ యొక్క ప్రతిఫలం మీద వాళ్ళకి దృష్టి ఉండదు అని చెప్పేసి చెప్తున్నారు. సో ఆ రెండు విషయాలు ఇక్కడ ముఖ్యంగా మనం గమనించవలసింది. ఒకటి, మనస్సుతో మన ఇంద్రియాలను అదుపు చేయటానికి ప్రయత్నించాలి. రెండవది, ఫలాపేక్ష లేకుండా పని కర్మ చేయాలి. ఈ రెండు చేస్తే వాళ్ళు ఎంతో శ్రేష్ఠులు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. మనకు ఉదాహరణగా భగవంతుడికి ఈ సేవ చేస్తూ భగవంతుడి మీదే మనసు పెట్టినటువంటి ఈ భక్తులను చూపిస్తున్నారు. ఏ సేవ చేసినా సరే అది మనం భగవంతుడి కోసం చేస్తున్నాము అనుకుని చేయాలి అని చెప్పేసి. నియతం కురు కర్మత్వం కర్మజ్యాయోహ్య కర్మణ శరీరయాత్రా పీచతే న ప్రసిద్ధేద కర్మణ. సో నీ కర్తవ్యాన్ని నువ్వు ఆచరించవలసిందే. ఎందుకంటే కర్మలు విడిచిపెట్టడం కంటే చేయటమే ఉత్తమమైనది. అంటే కొంతమంది ఏమనుకుంటారు, సన్యాసం మనం ఏ కర్మ చేయకుండా, అంటే సన్యాసంలాగా అలా ఉంటే బెటర్ ఏమో అన్నీ వదిలేసి అని చెప్పి. కానీ ఆయన ఏం చెప్తున్నారు, నీ కర్తవ్య కర్మను నీవు ఆచరించవలసిందే. ఎందుకంటే కర్మను విడిచిపెట్టడం కంటే చేయటమే ఉత్తమమైనది. ఇది ఏంటి, ఇక్కడ అర్జునుడు ఇప్పుడు నేను యుద్ధం చేయలేను అని చెప్పిన దానికి సమాధానము దానికంటే ఇంకా ఎంతో అందరికీ కూడా అన్వయించుకోదగినటువంటి సమాధానాలు భగవంతుడు ఇస్తున్నారని మనం గ్రహించవచ్చు. ఇప్పుడు అర్జునుడికి చెప్పినట్లు ఈ కర్మేంద్రియాలను అదుపు చేసి ఫలాపేక్ష లేకుండా, నువ్వేదో నా కోసం యుద్ధం చేసుకుంటున్నాను అన్నట్లుగా కాకుండా అని ఆయనకు చెప్తూ, మనబోటి వాళ్ళందరికీ కూడా ఫలాపేక్ష లేకుండా పనిచేసే కర్మ యోగులు నిజంగా శ్రేష్ఠులు అని చెప్తున్నారు. ఆ తర్వాత ఈ కర్తవ్య కర్మ నువ్వు ఆచరించవలసిందే. ఎవరి కర్తవ్యం, ఎవరి బాధ్యత, ఎవరి డ్యూటీ, రెస్పాన్సిబిలిటీ, ఇది ఎవ్వరు కూడా మీరు చెయ్యకుండా ఉండకూడదు. మీరు చేయవలసిందే, ఆచరించవలసిందే. కర్తవ్యాన్ని మనం విస్మరించకూడదు అని మనకి ఈ శ్లోకంతో అర్థమవుతుంది. భగవంతుడు చెప్పారని నీ కర్తవ్య కర్మ నీవు ఆచరించవలసిందే. ఎందుకు, కర్మలు విడిచిపెట్టడం కంటే కూడా చెయ్యటమే ఉత్తమము. కర్మలన్నీ వదిలేసి నేను దేనికి బద్ధుడనవ్వను, అందుకని ఏ పని చేయకుండా ఇలా కూర్చుంటాను అనుకోవటం కంటే పని చేయటమే ఉత్తమమైనది. కర్మలు చేయకుండా మనిషి జీవనయాత్ర సాగించలేడు అని చెప్పేసి ఇక్కడ చాలా క్లియర్గా మనకు భగవంతుడు చెప్తున్నారు. సో పని చేయటమే ఉత్తమమైనది. అయితే కర్మ చేయకుండా మనం జీవనయాత్ర సాగించలేం. ఏదో ఒక పని చేయాల్సిందే మనం లేచిన దగ్గర నుంచి. సో మన కర్తవ్యం ఏదో మనం ఆచరించవలసిందే అని చెప్పి ఆయన చెప్తున్నారు. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధన తదర్థం కర్మ కౌంతేయ ముక్త సంగా సమాచర. ముఖ్య శ్లోకాల్లో ఇదొకటి. విష్ణువు కొరకు యజ్ఞ రూపంలో చేసే కర్మను చేయాలి. సో యజ్ఞార్థాత్ కర్మణోన్యత్ర, యజ్ఞార్థాత్ కర్మణో అంటే ఏ కర్మ చేసినా భగవంతుడి కోసమే చేస్తున్నాను అనుకుని చేయాలి. అన్యత్ర లోకోయం కర్మబంధన. అన్యత్ర అంటే వేరే ఏదైనా సరే ఈ లోకంలో మనల్ని బంధాలలో కట్టివేస్తాయి. అంటే భగవంతుడి కోసం చేస్తున్నాము అని అనుకోకుండా మనం పని చేస్తే మన కోసమే అని మనల్ని ఈ భౌతిక ప్రపంచ బంధాలకు కట్టిపడి వేస్తాయి అని చెప్పేసి చెప్తున్నాం. మనం బద్ధులం అవుతాం అన్నమాట అలా అనుకుని పని చేస్తే. నా కోసమే చేస్తున్నాను అనుకుంటే, అదే భగవంతుడి కోసం చేస్తున్నాను అని అనుకుంటేనే మనకి విముక్తికి మార్గం. తదర్థం కర్మ కౌంతేయ ముక్త సంగా సమాచర. సో ఈ రకంగా నీకు నిర్దేశం అలా చేస్తే కర్మ
తదర్థం కర్మ కౌంతేయ, ఆ ప్రకారంగా కర్మను ఆచరిస్తే కౌంతేయ కుంతిపుత్ర ముక్తా సంగ సమాచర, అప్పుడు నువ్వు నీకు దాని వలన ముక్తి కలుగుతుంది అన్నట్లుగా, ఫలితం మీద ఆసక్తి లేకుండా నువ్వు చెయ్యి అని చెప్పేసి చెప్తున్నారన్నమాట. సో ఏ పనినైనా యజ్ఞార్థాత్ కర్మను అన్ని కర్మలు కూడా భగవంతుని కోసం అని చెప్పేసి, అన్యత్ర వేరే ఏదైనా ఈ లోకంలో బంధించి వేస్తుంది. సో అలా కర్మను కౌంతేయ ఆచరించు, ఫలితములపై ఆసక్తి లేకుండా విష్ణు తృప్తి కోసం నిర్వర్తించుము అని చెప్పేసి, భగవంతుని కోసం నిర్వర్తించు అని ఈ శ్లోకాల్లో చెప్పారు. యజ్ఞశిష్టాశినః సంతో ముచ్యంతే సర్వకిల్బిషై భుంజతే తే త్వఘం పాపా ఏ పచంత్యాత్మకారణాత్. మొదట యజ్ఞంలో నివేదించిన ఆహారమునే భుజించే భగవంతుని భక్తులు అన్ని రకాల పాపాల నుండి విముక్తి పొందుతారు. అంటే మనం యజ్ఞంలో సమర్పించినటువంటి, అక్కడ నివేదించినటువంటి భగవంతుడికి నివేదించిన ఆహారాన్ని భుజిస్తే అన్ని రకాల పాపాల నుంచి కూడా మనం విముక్తులం అవుతాము అని చెప్పేసి చెప్తున్నారు. అంతేగాని మన సొంత అవసరాల కోసం ఆహారాన్ని తయారు చేస్తే నిజానికి మనం పాపాన్నే తింటాము అని చెప్పేసి చెప్తున్నారు. సో భగవంతుని ప్రసాదంగా మనం ఏది తిన్నా తినాలి, అంతేకాకుండా మన కోసం చేసుకున్నాము అనేటటువంటి భావంతో ఉండకూడదు. అలా ఉంటే మనకది పాపమేను అన్నట్లుగా చెప్తున్నారనమాట. సో భుంజతే తే త్వఘం పాపాయే పచంత్యాత్మ కారణాత్. సో ఏదైనా సరే ఆ యజ్ఞశిష్టాసిన అని చెప్పేసి చెప్తున్నారు. అంటే మనం ఏదైనా అలా అక్కడ మన పనిని ఒక యజ్ఞంగా భావించి ఏదైనా చేయాలి. అలాగే మనము ఏదైనా భోంచేసినా కూడా మనము ముందుగా భగవంతుడికి అది అర్పించుకుని, యజ్ఞంలో అర్పించినట్లుగా మనం అలా అర్పించుకుని ఆ తర్వాత మనము తీసుకోవాలి అని చెప్పి ఈ శ్లోకాలు చెప్తున్నారు. అలా చేయకపోతే మనము అది పాపమే అన్నట్లుగా చెప్తున్నారన్నమాట. ఇందులో మనకి ఇక్కడ యజ్ఞచక్రం అని చెప్పేసి చూపిస్తారు. అంటే యజ్ఞచక్రము అంటే ఏమిటి అనేది చూద్దాము. అంటే ముందుగా భగవంతుడు ఉన్నారు. సో ఆయన మనకు ఈ వేదాలన్నింటినీ ఇచ్చారు. ఋగ్వేదం, యజుర్వేదం, సామవేదం, అథర్వణ వేదం, ఈ 4 వేదాలు వచ్చాయి. అంటే అన్ని వేదాలు ఉపనిషత్తులు భగవంతుడు ఇచ్చినప్పుడు కర్తవ్యం, అందులో నుంచి మనం ఏం తెలుసుకున్నాము, మన యొక్క కర్తవ్యం ఏమిటి అన్న విషయాన్ని మనము తెలుసుకున్నాము. ఆ కర్తవ్యము ఏమిటి అంటే మనము ఎవరి పనులు వాళ్ళు చేయటం, అదే యజ్ఞము. మనకిక్కడ యజ్ఞాలు చేయటం చూపిస్తున్నారు. దాని యొక్క లోతు అర్థం ఏమిటి అంటే ఎవరి పనిని వాళ్ళు భగవంతుడి కోసం చేస్తున్నాము అన్నట్లు చేయటమే ఒక యజ్ఞము. ఇక్కడ మనకు అసలు యజ్ఞం చూపిస్తున్నారు. ఏది మనం యజ్ఞవాటికలో అగ్నిలో మనం ఆజ్యం పోస్తూ మిగిలిన వేస్తూ చేసే యజ్ఞాన్ని చూపిస్తున్నారు. ఆ యజ్ఞం యొక్క ఫలితాలు ఇలా భగవంతుడికి వెళ్తాయి అని చెప్పేసి చూపిస్తున్నారు. దేవతలకు కొన్ని, భగవంతుడికి ఇక్కడ చూపిస్తున్నారు. అయితే మనం ఏం అర్థం చేసుకోవచ్చు అంటే ఏ చిన్న పనిని చేసినా కూడా అది యజ్ఞంలాగానే భావించి భగవంతుడికి అర్పించేటట్లుగా చేయాలి. అప్పుడు మనం భగవంతుడికి ఆ రకంగా అర్పిస్తే, యజ్ఞం చేసి యజ్ఞాలలో మనం అర్పిస్తే అప్పుడు వర్షాలు కురుస్తాయి. మనకి మీరందరూ వినే ఉంటారు, యజ్ఞాలు చేస్తే వర్షాలు వస్తాయి అని చెప్పేసి. ఎప్పుడు ఇదివరకు కాలంలో కూడా అందరూ యజ్ఞాలు, మునులు వాళ్ళు యజ్ఞాలు చేస్తూ ఉంటే వర్షాలు పడతాయి అనే మాట వినే ఉంటారు. సో అలా ఈ యజ్ఞాలు చేస్తే వర్షాలు వస్తాయి. వర్షాలు వస్తే ఏమొస్తుంది, మనకి ధాన్యాలు పండుతాయి. ధాన్యాలు పండితే మనకి భోజనం వస్తుంది. ఆ భోజనాన్ని ముందుగా మనకి ఇవన్నీ ఇచ్చినటువంటి భగవంతుడికి సమర్పించాలి. ఆ తరువాతే మనము తీసుకోవాలి అని చెప్పి ఈ చక్రాన్ని ఈ రకంగా మనకి విశదీకరించారనమాట. సో భగవంతుడు మనకి ఎవరు ఏ పని చెయ్యాలి అని చెప్పేసి
ఈ పనులు కూడా భగవంతుడు విభజించారు గుణకర్మల ప్రకారం. కొంతమంది వేదాలు చెప్పేవాళ్ళు, కొంతమంది పనులు చేసేవాళ్ళు, కొంతమంది మనుషులందరినీ కూడా సంరక్షించేవాళ్ళు, ఇంకా కొంతమంది మనుషులకు కావలసినవన్నీ కూడా తెచ్చిపెట్టేవాళ్ళు కొంతమంది అని చెప్పి 4 రకాలుగా ఈ మనుషులు విభజించారు. సో ఎవరి పనిని, కర్తవ్యాన్ని వాళ్ళు చేయాలి. వీళ్ళేమో పనులు చేస్తూ ఉంటారు, వీళ్ళేమో యజ్ఞాలు చేస్తూ ఉంటారు కొంతమంది. అప్పుడు వర్షాలు వస్తాయి, వర్షాలు వస్తే ధాన్యం వస్తే భోజనం ముందుగా భగవంతుడికి సమర్పించి మనం తీసుకుంటాము అని చెప్పి యజ్ఞ చక్రాన్ని ఇక్కడ విశదీకరిస్తున్నారు. సో ఇది ఇక్కడ శ్లోకాల్లో చెప్తున్నారు. అన్నాద్ భవంతి భూతాని పర్జన్యాద్ అన్న సంభవ యజ్ఞాద్ భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవ. ఇది కూడా ఒక ముఖ్య శ్లోకమే. సో అన్నాద్ భవంతి భూతాని అంటే అందరూ ప్రజలంతా, సమస్త ప్రాణులు కూడా భోజనం మీద ఆధారపడి ఉన్నాయి. పర్జన్యాత్ అన్న సంభవ. సో ధాన్యము, భోజనం ఎలా వస్తుంది అంటే వర్షం వల్ల వస్తుంది. యజ్ఞాద్భవతి పర్జన్యో, వర్షం ఎలా వస్తుంది? యజ్ఞం చేస్తే యజ్ఞంలో నుంచి వర్షం ఉద్భవిస్తుంది. యజ్ఞాద్భవతి పర్జన్యో. సో వర్షము యజ్ఞం వల్ల వస్తుంది. యజ్ఞ కర్మ సముద్భవ. యజ్ఞము విద్యుక్త కర్మల నుంచి వస్తుంది. యజ్ఞం ఎలా, యజ్ఞము అంటే పని అని చెప్పేసి మనం ఇక్కడ అర్థం చేసుకోవాలి. సో ఈ యజ్ఞం ఎందులో నుంచి వస్తుంది అంటే ఈ విద్యుక్త కర్మల నుంచి వస్తుంది. సో ఈ వేదాల్లో మనకి ఈ కర్తవ్యాలు ఎవరెవరిది ఏ కర్మ అన్నది చెప్పారు. కొంతమంది ఇలా వ్యవసాయం చేస్తూ పండిస్తారు, కొంతమంది యజ్ఞాలు, చదువులు, వేదాలు చెప్తూ ఉంటారు, ఇంకా కొంతమంది అందరినీ కూడా సంరక్షిస్తూ ఉంటారు, ఇంకా కొంతమంది మనందరికీ కావాల్సిన వస్తువులను తెచ్చిపెడుతూ ఉంటారు అని చెప్పి 4 రకాలుగా యజ్ఞము విద్యుక్త కర్తవ్యముల నుండి సంభవిస్తున్నది. సో ఎవరి పనులు, ఎవరి డ్యూటీలు వాళ్ళు చేయాలి. అప్పుడు సరిగ్గా చేస్తే యజ్ఞము, అప్పుడు వర్షం కురుస్తుంది అని చెప్పేసి చెప్తున్నారన్నమాట. సో అన్ని ప్రాణులు అన్నాద్భవంతి భూతాని, అన్ని ప్రాణులు కూడా భోజనం, ఆహారం మీద ఆధారపడి ఉంటాయి. అయితే ఆహారం ఎలా వస్తుంది? పర్జన్యాద్ అన్న సంభవ. సో వర్షం వల్ల ఈ ఆహారం సంభవిస్తుంది, కలుగుతుంది. సో వర్షం ఎలా వస్తుంది? యజ్ఞాద్భవతి పర్జన్యో అంటే యజ్ఞం ద్వారా మనకు వర్షం వస్తుంది. అయితే యజ్ఞం ఎలా చేస్తాము అంటే యజ్ఞ కర్మ సముద్భవ. మన కర్మల ప్రకారం యజ్ఞాన్ని చేస్తాము. ఎవరి కర్మలను వాళ్ళు చెయ్యాలి అని ఇక్కడ మనకి క్లియర్గా తెలుస్తుంది. అది యజ్ఞంతో సమానము అని చెప్పేసి భగవంతుడు ఇక్కడ స్పష్టం చేస్తున్నారు. యస్త్వాత్మరతిరేవ స్యాద్ ఆత్మతృప్తశ్చ మానవ ఆత్మన్యేవ చ సంతుష్టా తస్య కార్యం న విద్యతే. కానీ ఆత్మానుభూతితో కూడిన జీవితంతో ఆత్మలోనే ఆనందమును పొందుతూ పరిపూర్ణ జ్ఞానంతో సంతృప్తి, సంతోషం పొందేవాడికి చేయవలసిన కర్మలు ఏవి ఉండవు. అయితే మనమంతా ఏమిటంటే ఇలా కర్మ, రోజువారీ పనులలో ఉన్నటువంటి వాళ్ళంతా కూడా ఆ రకంగా వాళ్ళు కర్మను చేయవచ్చు. కానీ కొంతమంది ఉంటారు, వాళ్ళేమిటి, ఆత్మానుభూతితో కూడిన జీవితంతో ఆత్మలోనే ఆనందమును పొందుతూ ఉంటారనమాట. ఇంకా వాళ్ళు పూర్తి ఆత్మానుభూతిని పొందేవారు. వాళ్ళకి ఆ ఆత్మానుభూతిలో ఉంటూ సంపూర్ణ జ్ఞానంతో ఉంటారు. ఇంకా వాళ్ళకి ఆ జ్ఞానమే సంతృప్తి, సంతోషం. అలా ఉండే వాళ్ళకి చేయవలసినటువంటి కర్మలు ఇంకేమీ ఉండవు. ఆ స్థితికి వెళ్ళిన వాళ్లకు, అంటే నిత్యము కూడా ఆత్మానుభూతితో జీవితం, కూడినటువంటి జీవితంతో వాళ్ళ ఆత్మలోనే ఆనందం పొందేవాళ్ళు, అలా ఉన్న వాళ్ళు ఎవరైనా ఉంటే వాళ్ళు గనక వేరే కర్మలు చేయాల్సినటువంటి అవసరం ఇంకా లేదు. అంటే ఆ స్థితికి వెళ్తే ఎవరైనా సరే ఇంకా వాళ్ళు ఆ సచ్చిత్ ఆనంద అని ఆత్మను మనం అంటాము. ఆ సచ్చిత్ ఆనంద అంటే ఏమిటి అంటే ఆత్మ ఎప్పుడు ఉండేది. మనం నిన్న చూసాం, అజో నిత్య శాశ్వతోయం పురాణం అని చెప్పేసి ఆత్మ. అజో అంటే పుట్టుక లేనిది, నిత్యం ఎప్పుడు ఉండేది, శాశ్వతం పురాణం
పురాతనమైనది అని చూసాం. సో అది సత్ అంటే అది అర్థము, అంటే ఎప్పటికీ చెరిగిపోనిది, ఎప్పుడూ ఉండేది. ఏది అంటే ఏదీ లేదు, భగవంతుడి అంశ అయినటువంటి ఆత్మ అని చెప్పేసి చెప్తున్నారు. సో అలా ఆ ఆత్మను ఎవరైతే ఆ సత్ చిత్ అంటే తెలుసుకోవటము, ఆనంద అంటే ఆ బ్లిస్, ఆత్మానుభూతిని పొందినటువంటి ఆ ఆనందము. సో ఆ సచ్చిత్తానంద, ఆ ఆత్మానుభూతిని ఎవరైతే తెలుసుకుంటారో అటువంటి పరిపూర్ణ జ్ఞానులు ఇక వాళ్ళు వేరే పనులు చేయవలసిన అవసరం ఏమీ లేదు. ఎందుకు అంటే మనము భగవంతుడి మార్గంలోకి వెళ్ళటానికి, మోక్ష మార్గంలోకి వెళ్ళటానికి అదే అవసరం మనకి. సో ఆత్మానుభూతి పొందిన వాళ్ళు భగవద్ధామాన్ని పొందగలరు. సో అలాంటి వాళ్ళు ఇంకా చేయవలసిన కర్మలేవి కూడా ఉండవు అని చెప్పేసి ఇక్కడ చెప్తున్నారు. యద్యాచరతి శ్రేష్ఠ తత్తదేవేతరో జన, యద్యద్ ఆచరతి శ్రేష్ఠ తత్తద్దేవేతరో జన, సయత్ ప్రమాణం కురుతే లోకస్తద్ అనువర్తతే. యద్యదాచరతి శ్రేష్ఠ అంటే గొప్పవాళ్ళు ఏ పనులైతే చేస్తారో తత్తద్దేవేతరో జన, మిగిలిన వాళ్ళందరూ కూడా అదే అనుకరిస్తారు. సయత్ ప్రమాణం కృతే, వాళ్ళు ఏ ప్రమాణాలు అయితే పెడతారో, అంటే ఏమేమి స్టాండర్డ్స్ అయితే వాళ్ళు ఎస్టాబ్లిష్ చేస్తారో, ఏ ప్రమాణాలు అయితే వాళ్ళు పెడతారో, లోకస్తద్ అనువర్తతే, లోకమంతా కూడా వాళ్ళను అనువర్తిస్తుంది, అంటే వాళ్ళని ఫాలో అవుతుంది, అనుసరిస్తుంది అని చెప్పేసి చెప్తున్నారు ఇక్కడ. అంటే ఉదాహరణకు ఎవరైనా ఒక లీడరు ఏదైతే గొప్పవాళ్ళు ఏది చేస్తారో అనుయాయులందరూ కూడా వాళ్ళని అనుసరిస్తారు అని చెప్పి ఈ శ్లోకాలో చూస్తున్నాం అన్నమాట. ఇది కూడా ముఖ్య శ్లోకమే. సో ఇక్కడ జస్ట్ ఒక చిన్న ఉదాహరణకి ఏమిటంటే, పిల్లలు మనకి అర్థం అవటానికి ఇలా ఎవరైనా స్మోక్ చేయొద్దు అని చెప్తే, మనం చేస్తూ తప్పులు అవతల వాళ్ళకి చెప్తే అవతల వాళ్ళు ఎందుకు వింటారు? అందుకనే శ్రేష్ఠులు అన్నారు, గొప్పవాళ్ళు. వాళ్ళు ముందు ఆచరించి ఆ తర్వాత మిగిలిన వాళ్ళు వాళ్ళని అనుసరించేటట్లు చేస్తారు. మనం ఆచరించకుండా ఉంటే అప్పుడు అవతల వాళ్ళు మనల్ని ఎలా అనుసరిస్తారు? నువ్వేం చేస్తున్నావో చేస్తాం కానీ నువ్వు చెప్పే విషయాన్ని మేము ఆచరించమనే కదా అంటారు. సో అది ఇక్కడ మనకి చూపిస్తున్నారు అన్నమాట. సో ఎవరైనా ఆచరించాలి అంటే ముందుగా వాళ్ళు ఆ పనిని చేస్తేనే యువతలి వాళ్ళు ఆచరిస్తారు అని చెప్పి చెప్తున్నారు. సో సహజమైన నాయకులు జాగ్రత్తగా వ్యవహరిస్తారు. ఉదాహరణకు మనకి ఇవన్నీ చెప్తున్నారు. ఎవరు వాళ్ళు? తల్లిదండ్రులు, ఉపాధ్యాయులు, దేశాధినేతలు మొదలైన వారు. కాబట్టి మనము మన యొక్క నాయకుడు అవనండి, గురువు అవనండి జాగ్రత్తగా మనం చూసుకోవాలి అని చెప్పేసి, ప్రభుపాదుల వంటి విశ్వసనీయమైన భక్తులను లేదా వేదాల్లో తెలిపినటువంటి వ్యక్తులను ఎంచుకోండి. అంటే మీ గురువుగా ఎటువంటి వాళ్ళను మీరు ఎంచుకోవాలి అంటే, ఇలా వాళ్ళు భగవన్ మార్గంలో ఉండి జీవితం అంతా కూడా ఆ భగవంతుడికి అంకితం చేసినటువంటి వారిని, వాళ్ళు ఎదుటి వాళ్ళకి బోధించే వాళ్ళని, ఆ బోధించింది వాళ్ళు ఎవరైతే వాళ్ళ బోధనలు ముందుగా వాళ్ళు అనుసరించి ఆ తరువాత బోధించే వాళ్ళు అన్నమాట. అలాంటి గురువులను మీరు చూసుకోండి అని చెప్పేసి చెప్తున్నారు. సో ఇక్కడ మనకు ఉదాహరణగా ప్రభుపాదుల్ని చూపిస్తున్నారు ఈ చిత్రంలో. నమే పాఠాస్తి కర్తవ్యం త్రిషు లోకేషు కించన, నానవాప్తం అవాప్తవ్యం వర్త ఏవ చ కర్మణి. ఓ పార్థ, ముల్లోకాలలోనూ నేను చేయవలసిన పని ఏమీ లేదు. నాకు లేనిది కానీ కావలసినది కానీ ఏదీ లేదు. అయినప్పటికీ విద్యుక్త కర్మలను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను. భగవంతుడికి లేనిది లేదు, కావలసినది లేదు, అయినప్పటికీ ఆయన చేయవలసింది నేను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను. అంటే ఏదో కావాలని కాదు, అది నా బాధ్యత అనుకుని చేస్తున్నాను అని చెప్పేసి చెప్తున్నారన్నమాట.
ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వశ అహంకార విమూఢాత్మా కర్తాహం ఇతి మన్యతే. నిజానికి ఇది కూడా ఒక ముఖ్య శ్లోకము. అన్ని కార్యాలు కూడా ప్రకృతే క్రియమాణాని అంటే ప్రకృతి త్రిగుణముల చేతనే చేయబడుతున్నాయన్నమాట. గుణై కర్మాణి సర్వశ, అన్ని పనులు కూడా ప్రకృతి యొక్క త్రిగుణాలు. ఏమిటి ప్రకృతి యొక్క త్రిగుణాలు అంటే సత్వ రజ తమో గుణాలు. సత్వగుణం అంటే మంచితనము, రజోగుణం అంటే కోరికలు ఎక్కువగా ఉండటము, తమో గుణం అంటే అజ్ఞానము అని చెప్పేసి చెప్తున్నారు. ఈ త్రిగుణములు వీటి గురించి ఇంకా ముందు చాప్టర్స్లో ఇంకా కొంచెం బాగా డీటెయిల్డ్గానే చూస్తాము. ప్రస్తుతానికి సత్వగుణము, రజోగుణం అంటే కోరికలు, సత్వగుణం అంటే మంచితనము, తమో గుణం అంటే అజ్ఞానము అన్నది తెలుసుకుందాము. సో ఈ త్రిగుణాలతోనే ఈ ప్రకృతిలో అన్ని పనులు కూడా చేయబడుతున్నాయి. ఈ త్రిగుణముల వల్ల ఇవే మనల్ని తోలుబొమ్మలాట పప్పెట్స్ లాగా ఆడిస్తున్నాయి. ఇక్కడ తోలుబొమ్మలు మనం చేసే ఏ పనైనా ఈ గుణాలే మనల్ని అలా చేయిస్తున్నాయి అని చెప్పేసి చెప్తున్నారు. కానీ జీవాత్మ ఏమనుకుంటాడు? అహంకార విమూఢాత్మ. అహంకారంతో విమూఢలమైపోయి మనం ఏమనుకుంటున్నాము? కర్తాహం ఇతి మన్యతే. ఈ కర్తలన్నీ, ఈ పనులన్నీ అహం నేనే చేస్తున్నాను అని మన్యతే అనుకుంటూ ఉంటాము అని చెప్పేసి ఈ శ్లోకాలు చెప్తున్నారు. సో అందరూ చేసేటటువంటి పనులన్నీ కూడా ఈ త్రిగుణాల ప్రభావంతోనే చేస్తున్నారు. కానీ మనమే చేస్తున్నామని అనుకుంటున్నాము అని చెప్పి ఈ శ్లోకాలో చెప్తున్నారు. సో ఈ అహంకారం విమూఢాత్మ, అహంకారంతో మనమే చేస్తున్నాం అనుకుంటాం. ఈ అహంకారంతో ఏంటి? నేనే గొప్పవాడిని, నాకు చెప్పొద్దు అనేటటువంటి ఒక తప్పు అహంకారం అన్నమాట ఇది. అర్జున ఉవాచ అధకేన ప్రయుక్తోయం పాపం చరతి పూరుష అనిచ్ఛన్నపి వార్ష్ణేయ బలాదివా నియోజిత. సో వృష్టివంశీయుడా అని చెప్పేసి సంబోధిస్తూ, ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల పాపాలు చేస్తున్నాడు అంటే, కొంతమందికి ఇష్టం లేకపోయినా ఇలా దేనివల్ల ఈ పాప అనేది చేయటం జరుగుతూ ఉంది అని చెప్పేసి అర్జునుడు ప్రశ్నిస్తే, ఇక్కడ మనకి ఈ చిత్రంలో ఏం చూపిస్తున్నారు? ఈర్ష్య, ఎన్వి, కోరిక, లస్ట్ అంటే కామము, యాంగర్ కోపము, ఇగ్నరెన్స్ అజ్ఞానము, తర్వాత గ్రీడ్ లోభము, తర్వాత ఫాల్స్ ప్రెస్టీజ్ అంటే అహంకారము, మరి ప్రైడ్ అంటే అది కూడా అహంకారము, గర్వము, అటాచ్మెంట్ అంటే రాగాలు, అనురాగం అన్నట్లుగా అంటే ఏదైనా మనం బాగా ఈ రాగబంధాలతో అటాచ్మెంట్ పెంచుకోవటం, ఇవన్నీ కూడా చూపిస్తున్నారు. ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల పాపం చేస్తున్నాడు అని చెప్పేసి అర్జునుడు వేసిన ప్రశ్నకు భగవానువాచ కామయేష క్రోధయేష రజోగుణ సముద్భవ మహాశనో మహాపాప్మ విధ్యేనం ఇహ వైరిణం. ఇది కూడా ముఖ్య శ్లోకమే. కామయేష క్రోధయేష అంటే కేవలం కామము, క్రోధము. అది దేనివల్ల? రజోగుణ సముద్భవ. రజోగుణం వల్ల మనకు కామము, క్రోధము కలుగుతుంది. రజోగుణం వల్ల అంటే కోరికలు ఎక్కువ అని చెప్తున్నాం. సో ఆ కోరికలు వచ్చేసరికి ఆటోమేటిక్గా కోపం అనేది ఏర్పడుతుంది. ఎందుకు? కోరిక ఎప్పుడైతే తీరదో, తీవ్రంగా కోరికలు ఉన్నప్పుడు అది తీరకపోతే మనకి ఒకలాంటి చిరాకు వస్తుంది. ఆ చిరాకే చివరికి కోపంగా మారుతుంది. ఆ కోరికలే మనకు తీరలేదు, ఇంకెవరికన్నా తీరాయి అని అనుకుంటే మళ్ళీ ఈర్ష్య, అసూయలు కూడా వస్తాయి. సో ఇక్కడ అది చెప్తున్న రజోగుణం వల్ల కోరిక కలిగి తరువాత అది క్రోధముగా కామయేష క్రోధయేష రజోగుణ సముద్భవ. ఆ కోరికతో కోపము వస్తుంది. మహాశనో మహాపాప్మ అంటే అది చాలా పాపము. ఇది విధ్యేనం ఇహ వైరిణం. తెలుసుకో, అది ఈ ప్రపంచంలో పెద్ద శత్రువు
అది మనల్ని కబళించే మహాపాపము పెద్ద శత్రువు. ఇదే ఈ ప్రపంచాన్ని కబళించే పాపమయ శత్రువు. అంటే మహాశనో మహాపాప్మ, అది ఎంత చెడ్డదో, ఎంత పాపంతో కూడుకున్నటువంటిదో విధ్యేనం తెలుసుకో, ఇహ వైరిణం, ఈ ప్రపంచంలో పెద్ద శత్రువు అని చెప్పేసి, వైరిణం అంటే శత్రువు అని చెప్తున్నారు. సో ఏమిటి ఆ శత్రువులు అంటే కామము, క్రోధము. దేనికి వస్తాయి? రజోగుణ సముద్భవ, రజోగుణం వల్ల మనలో అవి పుడుతూ ఉంటాయి, కోరిక కానీ కోపం కానీ. సో అది మహాశని, మహాపాపం. సో అది తెలుసుకో, ఈ ప్రపంచంలో అన్నిటికంటే కూడా అది పెద్ద శత్రువు అని చెప్పి చాలా క్లియర్గా ఈ శ్లోకంలో భగవంతుడు వివరించారు. ధూమేన వ్రియతే వహ్ని యథా దర్శో మలేన చ యథోల్బేన వృతో గర్భా తథా తేనేదమావృతం. పొగచేత అగ్ని, మురికి చేత అద్దము, మావి చేత గర్భంలోని శిశువు కప్పివేసినట్లు జీవుడి ఆత్మజ్ఞానాన్ని ఈ కామం అనేది ఆవరించి ఉంటుంది. సో మనం ఈ అగ్నిని, ఈ పొగచేత ఒక్కొక్కసారి చూడలేకపోతాం, ఎక్కువ పొగుండి అగ్ని కనిపించదు. అలాగే మురికితో ఉంటే అద్దం కూడా మనం సరిగ్గా అద్దంలో ప్రతిబింబాన్ని చూసుకోలేము. అలాగే గర్భంలోని శిశువు మావితో కప్పివేయబడినట్లుగా జీవుడు కూడా ఆత్మజ్ఞానాన్ని ఈ కామము కప్పివేసి ఉంటుంది. మన యొక్క ఆత్మజ్ఞానాన్ని మనం చూసుకోకపోవటానికి కారణం ఏమిటి అంటే ఈ కోరిక, కామమేను. దీని వలనే మిగతా దుర్గుణాలన్నీ కూడా ఇక్కడి నుంచే మొదలవుతాయి అని చెప్పేసి ఇక్కడ చెప్తున్నారనమాట. మనం అందరం కూడా ఆత్మజ్ఞానాన్ని అనుభూతి చెందటానికి అవకాశం ఉన్న వాళ్ళము. మనందరికీ కూడా అది కుదరాలి, అంటే కుదరకుండా ఉండకూడదు. మనందరికీ కూడా అనుభూతి చెందేటటువంటి, ఆత్మానుభూతిని చెందేటటువంటి శక్తి ఉంది అంతర్గతంగా. కానీ ఈ కోరిక, కామంతో అది కప్పివేయబడి మనం దానిని చూడలేకపోతున్నాము, తెలుసుకోలేకపోతున్నాము అని చెప్పేసి ఈ శ్లోకాల్లో భగవంతుడు వివరించారనమాట. మనకి ఇక్కడ ఈ ఇక్కడ చూపించారు కదా. సో అన్ని కోరికతో కప్పివేసినట్లుగా అని చెప్పేసి, అలాగే ఈ కోరికతోనూ, తర్వాత ఈర్ష్యతోనూ, అజ్ఞానము, కోపంతో ఇవన్నీ కప్పేసేసరికి మనకి ఈ ఆధ్యాత్మిక మార్గంలోకి వెళ్ళటానికి మనకి ఇవన్నీ కూడా పెద్ద అడ్డుగోడలుగా ఉంటున్నాయన్నమాట. ఈ మెట్లు ఒక్కొక్కటి మనం దాటుకుంటూ వెళ్తేనే అలా భగవంతుడి మార్గంలోకి వెళ్ళగలుగుతాము అని చెప్పేసి చెప్తున్నారు. ఇక్కడ ఉన్నంతకాలం కూడా మనము ఇలాగే బంధితులం అయిపోతాము. ఇవన్నీ దాటుకుని పైకి ఆధ్యాత్మిక మార్గంలోకి వెళ్ళగలగాలి. ఏది? కోరిక, తర్వాత ఈర్ష్య, అసూయ, అజ్ఞానము, కోపము, అహంకారము, ఇవన్నీ కూడా విపరీతమైనటువంటి అటాచ్మెంట్. నాది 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 అంటే ఈ బాడీ నేను అనుకోవటం వల్లే, ఈ శరీరం నేను దేహాన్ని అని అనుకోవటం వల్లే మనకి అటాచ్మెంట్స్ అన్నీ కూడా వస్తున్నాయి. కాబట్టి మన ఆలోచనలో పదే పదే నేను ఈ బాడీ కాదు, నేను శరీరం కాదు అనేది మనము అభ్యాసం చేస్తూ ఉండాలన్నమాట. అది ఇవన్నీ దాటుకుంటే తప్ప అటు ఆధ్యాత్మిక మార్గంలోకి వెళ్ళలేమని ఈ చిత్రంలో కూడా మనకి ఉదాహరణగా చూపిస్తున్నారు. అది ఇక్కడ భగవంతుడు ముఖ్యంగా ముందుగా ఇక్కడ చెప్పేది ఏంటి అంటే ఈ కామము, కోపము రెండు కూడా రజోగుణం నుంచి వస్తాయి. అవి మనకు మహాశని, మహాపాపం. ఈ ప్రపంచంలో అన్నిటికంటే పెద్ద శత్రువులు ఆ రెండు అని చెప్పేసి, కోరిక ఒకటి, క్రోధం ఒకటి, కోపం ఒకటి అని చెప్తున్నారు. ధూమేన వ్రియతే వహ్ని యథా దర్శో మలేన చ యథోల్బేన వృతో గర్భా తథా తేనేదమావృతం. ఇది కూడా చూసాం. పొగచే అగ్ని ఇవన్నీ ఎలా అయితే కప్పబడుతున్నాయో మన కోరిక వల్ల మనము ఆత్మజ్ఞానాన్ని చూడలేకపోతున్నాము, పొందలేకపోతున్నాము అని చెప్పేసి చెప్తున్నారు. ఇంద్రియాణి మనోబుద్ధిరస్యాధిష్ఠానముచ్యతే ఏతైర్విమోహయత్యేషా జ్ఞానమావృత్య దేహినం. ఈ కామానికి
మనస్సు బుద్ధి ఆశ్రయాలు అని చెప్పేసి చెప్తారు. ఇంద్రియాలు, మనస్సు, బుద్ధి ఇవన్నీ కూడా ఈ కామం, ఈ కోరిక అనేదానికి ముఖ్యము. ఇదేంటి రస్యాధిష్టానం ఉచ్యతే ఏతైర్విమోహయ త్యేష. అది వీటి ద్వారా జ్ఞానాన్ని ఆవరించి దేహదారులకు మోహాన్ని కలుగజేస్తున్నాయి. సో జ్ఞానమావృత్య దేహినం. సో ఈ కామానికి ఏమిటంటే మన ఇంద్రియాలు చెప్పుకున్నాం కదా, 5 ఇంద్రియాలు, ఇవే మనల్ని అన్నీ కూడా చూపిస్తూ ఉంటాయి. అన్ని విషయాలు, ఈ ప్రాపంచిక విషయాలన్నింటినీ చూపించి ప్రలోభ పెడుతూ ఉంటాయి. అప్పుడు మన మనసు అటు ఇటు ఈ ప్రలోభానికి ఊగిసలాడుతూ ఉంటుంది. వెళ్ళాలి, చెయ్యాలి, తీసుకోవాలి, తినాలి, చూడాలి, వినాలి, ఇవన్నీ కూడా మన మనస్సు ప్రలోభ పడుతుంది, ఇంద్రియాల యొక్క ప్రలోభానికి గురవుతుంది. అప్పుడు బుద్ధి చెప్పాలి, ఇది మంచి మార్గము, ఇది మంచి మార్గము కాదు అని చెప్పి బుద్ధి చెప్తే మనస్సు వినాలి. సో ఏదైనా ఈ కామానికే ఈ ఇంద్రియాలు, మనస్సు, బుద్ధి కూడా, ఇవన్నీ కూడా వీటికి ఈ కామం ఎక్కడ ఆశ్రయితమై ఉంటుంది అంటే మన ఇంద్రియాల్లోనూ, మనస్సులోనూ, బుద్ధిలోనూ, ఆత్మలో మాత్రము కాదు. ఈ కామం కానీ ఏదైనా సరే మన యొక్క ఈ స్థూల శరీరంలోనూ సూక్ష్మ శరీరంలోనూ ఉంటాయి. అంతేకాని మన ఆత్మకు ఏది కూడా అంతదు అని చెప్పేసి ఇక్కడ మనం తెలుసుకోవాలి. సో స్థూల శరీరము అంటే ఏమిటి అంటే మన భౌతిక శరీరం, కంటికి కనిపించే శరీరం. ఇదేది 5 పంచభూతాలతో తయారు చేయబడింది. నిన్న కూడా చూసాము. సో అది ఏంటి, భూమి, అగ్ని, నీరు, ఆకాశము, వాయువు అని చెప్పుకున్నాము. ఈ పంచభూతాలతో తయారు చేయబడిన దానికి ఏదైనా సరే ఆకారము అనేది ఉంటుంది. సో మన శరీరం కూడా మన కంటికి కనిపిస్తోంది, పంచభూతాలతో తయారు చేయబడింది కాబట్టి దానిని స్థూల శరీరము అంటాము. మనసు, బుద్ధి కంటికి కనపడవు, కానీ అవి కూడా మనలో భాగం కాబట్టి దానిని సూక్ష్మ శరీరము అని అంటాము. సో ఈ కామము మన యొక్క ఈ బహిర్గత దేహంలో కానీ, అంతర్గత దేహం సూక్ష్మ శరీరంలో కానీ ఉంటుంది అని చెప్పేసి, ఇవే ఈ కామానికి ఆశ్రయాలు. ఏవి అంటే మన భౌతిక శరీరము అంటే స్థూల శరీరము, సూక్ష్మ శరీరం అయినటువంటి మనస్సు, బుద్ధి, ఇవన్నీ కూడా ఈ కామానికి ఆశ్రయాలు అని చెప్పి చెప్తున్నారు. సో వీటి ద్వారా ఈ విషయ సుఖాలన్నీ, ఆ విషయ సుఖాల యొక్క ప్రలోభానికి గురయ్యి మనందరం కూడా మోహాన్ని కలుగజేస్తున్నాయి అని చెప్పి చెప్తున్నారు. తస్మాత్ త్వమింద్రియాణ్యాదే నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. సో భరత శ్రేష్ఠుడా అంటే అర్జున, ఇందువల్ల ముందుగా నువ్వు తస్మాత్ త్వమింద్రియాణ్యాదౌ నియమ్య భరతర్షభ, అందుకని ముందు అసలు నీ ఇంద్రియాలను నువ్వు నియంత్రించుకో. ఇంద్రియాలను నియంత్రించుకోకపోతేనే మనసు ప్రలోభపడుతుంది. మనసు ప్రలోభపడితే అది చెడు మార్గంలోకి వెళ్ళే అవకాశం ఉంది. బుద్ధి చెప్పినా కూడా వినదు అని చెప్పి మనసు, బుద్ధి కూడా ఈ రకంగా ఈ ఇంద్రియాల వల్లే కామానికి ప్రలోభపడుతున్నాయి. కాబట్టి ముందుగా నువ్వు ఇంద్రియాలను నువ్వు నియంత్రించుకో, నీ చెప్పు చేతుల్లో ఉంచుకో అంటే నియంత్రించుకో. పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. సో ఏమిటి, ఈ జ్ఞాన విజ్ఞానాలను నాశనం చేసే కామం అనే పాపిని పారద్రోలు అని చెప్పేసి చెప్తున్నా అనమాట. ఈ పాపము జ్ఞాన విజ్ఞానం, మనుషుల యొక్క జ్ఞాన విజ్ఞానాన్ని కూడా నాశనం చేస్తుంది. ఏది, ఈ కోరిక అనేది, ఈ ఇంద్రియాలు అనేవి. కాబట్టి ముందు ఇంద్రియాలను నువ్వు కంట్రోల్లో ఉంచుకోవాలి, నియంత్రించుకోవాలి. అన్నిటికంటే మొట్టమొదటి మెట్టు అదనమాట, ఇంద్రియాలను నియంత్రించుకోవటం నేర్చుకోవాలి, అభ్యాసం చేయాలి. మనకిక్కడ అది మళ్ళీ ఇక్కడ చూపిస్తున్నారు చక్కగా, ఒక ఉదాహరణగా, ఒక చిత్రంగా మనకు బాగా ఇదంతా అర్థం అవటానికి. ఇంద్రియాలన్నీ కూడా ఈ గుర్రాల లాంటివి. సో ఒకటి కన్ను, ఒకటి ముక్కు, ఒకటి చెవు, ఒకటి చెయ్యి, అంటే స్కిన్ అంటాం కదా, చర్మము, టచ్, ఏదైనా పట్టుకుంటే
మనకి మెత్తగా ఉందా, గరుగ్గా ఉందా, లేదంటే వేడిగా ఉందా, చల్లగా ఉందా తెలిపేది, అది కూడా ఒక ఇంద్రియం అన్నమాట. ఆ తర్వాత మన నోరు, నాలుగు చూపిస్తున్నారు. ఇవన్నీ కూడా మనకి ఇంద్రియాలు, 5 పంచేంద్రియాలు, కర్మేంద్రియాలు అంటాము. సో ఈ ఈ కర్మేంద్రియాలు అన్నీ కూడా మనల్ని ప్రలోభాలకి గురి పెడతాయి. ఎందుకంటే చూస్తాము, ఏదైనా చూస్తే కావాలనిపిస్తుంది, వాసన చూస్తాము నచ్చింది, అది ఏదైనా పువ్వులు అవ్వచ్చు, లేదంటే సుగంధం అవ్వచ్చు, అది కావాలి అనిపిస్తుంది. అలాగే భోజనం అవ్వచ్చు, ఆహారం వాసన వస్తే తినాలనిపిస్తుంది. చెవులు అంతే, మనకి ఏదైనా వేరే పని చేసుకుంటున్న వాళ్ళని కూడా ఏదైనా వినిపిస్తే టీవీలో మనకి ఇష్టమైంది మానేసి వెళ్ళి వినాలనిపించవచ్చు. ఒక్కొక్కసారి చెడు మాటలు వినాలనిపించవచ్చు. ఏదైనా సరే అది మనకి శబ్దం అన్నమాట. దానివల్ల ప్రలోభం. ఆ తర్వాత ఇలాగే ఏదైనా మెత్తగా ఉంది, అలా ఉంది అని కావాలనుకోవటం. ఆ తర్వాత నోరు, అది ఇది తినాలనుకోవటం, ఎక్కువగా మాట్లాడాలనుకోవటం కూడా ఒక ప్రలోభమే. సో ఇవన్నీ కూడా మన ఇంద్రియాలు మనల్ని, గుర్రాలు గనక అన్ని డైరెక్షన్స్లో కంట్రోల్ లేకపోతే అన్ని దిక్కుల్లోకి ఎలా అయితే ఇష్టం వచ్చినట్లు పరిగెడతాయో, కళ్ళెం లేని గుర్రాలు అన్న మాట మనందరం వినే ఉంటాం. సో కళ్ళెం లేకుండా ఉంటే గుర్రం ఎలా అయితే ఎటు పడితే అటు వెళ్ళిపోతూ ఉంటుందో, ఈ ఇంద్రియాలని మనం ఆపకపోతే అవి కూడా ఇష్టం వచ్చినట్లు అన్ని దారుల్లోకి వెళ్ళిపోతాయి అని చెప్పి ఈ చిత్రంలో మనకు చూపిస్తున్నారు. అయితే ఈ ఇంద్రియాలకు కళ్ళెం ఏమిటి? గుర్రానికి కళ్ళెం ఉండాలి. మన ఇంద్రియాలకు కళ్ళెం ఏమిటి? మనస్సు. మన మనస్సు ఒక కళ్ళెం. అయితే మనస్సు కూడా, కళ్ళెం కూడా ఒక్కొక్కసారి ఆపలేదు, అది కూడా ఏదో ఇవి లాక్కుపోతుంటే అటు వెళ్ళిపోతూ ఉంటుంది. సో ఎవరైనా గట్టిగా కళ్ళెన్ని లాగాలి, ఊరికినే కళ్ళెం కట్టి వదిలేస్తే అది ఏమీ కూడా పనిచేయదు. సో ఎవరు ఆ లాగేది, కళ్ళాన్ని గట్టిగా పట్టుకుని లాగేది ఎవరు అంటే బుద్ధి. ఇక్కడ ఈ మనిషి ఒక సారథి ఉండి లాగాలి కదా, కళ్ళాన్ని పట్టుకుని ఆపాలి కదా గుర్రాన్ని. అది ఎవరు అంటే అది బుద్ధి. సో బుద్ధి, ఈ మనస్సు కూడా ఆ గుర్రాలతో పాటు వెళ్ళిపోకుండా, కళ్ళాలు గనక ఆపకపోతే ఆ గుర్రాలతో పాటు ఎలా అయితే వెళ్ళిపోతాయో, ఈ బుద్ధి మనస్సును అనే కళ్ళాన్ని పట్టిలాగి ఆపుతుంది, ఆపాలి. సో అది కాదు, నువ్వు అవి వెళ్ళిపోతున్నాయని నువ్వు కూడా వాటితో పాటు వెళ్ళిపోవద్దు మనసు, నువ్వు కరెక్ట్ మార్గంలోకి రావాలి ఇలా అని చెప్పేసి బుద్ధి వెనక్కి లాగుతుంది అని చెప్పేసి ఈ చిత్రంలో చూపిస్తున్నారు. అన్నిటికంటే లోపలున్న శరీరంలో ఉన్న ఈ జీవాత్మ, ఆత్మ మాత్రము ఏమీ పట్టించుకోకుండా ఏది జరుగుతున్నా అలా చూస్తూ ఉంటుంది అని చెప్పేసి మనకి ఈ చిత్రం ద్వారా ఇప్పటి వరకు మనం చెప్పుకున్నదంతా కూడా ఇక్కడ చిత్రీకరించడం జరిగింది చిత్రం ద్వారా మనకు. సో ఇది మనం ఇప్పటి వరకు చూసినటువంటి ఈ ఇంద్రియాలు, వీటిని ఏ రకంగా మనము నియంత్రించాలి అని చెప్పి, మన బుద్ధితో మన మనస్సును కళ్ళెంగా చేసుకుని ఈ ఇంద్రియాలు ఎటు పడితే అటు మనల్ని తీసుకువెళ్లకుండా తప్పు మార్గంలోకి, వాటిని సరైన మార్గంలో పెట్టాలి. మన కంటిని, మన ముక్కును, మన చెవులను, మన చర్మాన్ని, ఆ తర్వాత నోటిని కూడా అన్నిటినీ అదుపులో పెట్టగలిగి ఉండాలి అని చెప్పి చెప్తున్నారు. అన్నిటికంటే ముందు నువ్వు ఈ ఇంద్రియాలను చెప్పు చేతుల్లో అదుపులో ఉంచుకో. నియమ్య భరతర్షభ తస్మాత్ త్వం ఇంద్రియాణ్యాదౌ, కాబట్టి నువ్వు ఇంద్రియాలన్నిటినీ నియమంగా నియంత్రించుకో అర్జున అని చెప్పేసి చెప్తున్నారు. ఎందుకంటే అవి జ్ఞాన విజ్ఞానాల్ని నాశనం చేస్తుంది, మనుషులలో పాపాన్ని పెంచి జ్ఞాన విజ్ఞానాన్ని నాశనం చేస్తుంది. కాబట్టి నువ్వు ఆ పాపాన్ని, ఇంద్రియాలను నియంత్రించుకుని ఆ పాపాలను పారద్రోలుకో అని చెప్పేసి చెప్తున్నారు. అలా ఇక్కడ ఉదాహరణగా చిన్న వయసు నుంచే భగవన్నామ స్మరణ చేసుకుంటూ ఉంటే మనం ఇంద్రియాలను ఏ రకంగా నియంత్రించుకోవచ్చు అన్నది చూస్తాము. సో దయచేసి అందరూ ఈ విషయాన్ని మనసులో ఉంచుకోవటం ముఖ్యం అన్నమాట. ఇంద్రియాలను కంట్రోల్ చేసుకోవాలి అంటే మనము భగవంతుణ్ణి మీద మనసు కేంద్రీకరించుకుని భగవన్నామ స్మరణ చేస్తే మనకది తప్పనిసరిగా మనకు ఆ ఉపయోగం తెలుస్తుంది. సో అది చాలా తేలికగా ఈ కలియుగంలో మనకి ఆ మార్గం కూడా ఉంది. కలియుగ ధర్మమే నామజపం అని చెప్పేసి చెప్తున్నారు. అందుకని హరినామ స్మరణతో మనము
ఇవన్నీ చేయటానికి ప్రయత్నించాలి. ఇక్కడ మళ్ళీ ఆత్మ, బుద్ధి, మనసు, ఇంద్రియాలు, ఇంద్రియ భోగ వస్తువులు అని చెప్పారు. ఏమిటి అంటే కర్మేంద్రియాలు, స్థూల శరీరం, మన మామూలు కనపడే ఈ భౌతిక శరీరం కంటే కూడా కర్మేంద్రియాలు కొంచెం ఉత్తమమైనవి. ఇవన్నీ కూడా ఇంద్రియ భోగ వస్తువులు, అంటే మనకు కనిపించేటటువంటి ఇంద్రియ భోగ వస్తువులు. ఆ తర్వాత ఈ మనస్సేమో ఇంద్రియాల కంటే కూడా ఉన్నతమైనది, బుద్ధి మనస్సు కంటే కూడా ఉన్నతమైనది, ఆత్మ అన్నిటికంటే కూడా ఉన్నతమైనది అని ఇక్కడ మనం చూస్తున్నాం. అదే ఇక్కడ కూడా చెప్పుకున్నాం. ఇంద్రియ భోగ వస్తువులు, ఇంద్రియాలు, ఇవి కర్మేంద్రియాలు. ఈ భోగ వస్తువుల పైన ఇంద్రియాలు ఉన్నాయి. ఇంద్రియాల కంటే కొంచెం ఇంకా హయ్యర్ లెవెల్లో ఉన్నది మనస్సు కంటే ఉత్తమమైన స్థితిలో ఉన్నది బుద్ధి. ఎందుకంటే బుద్ధే మనసుకు చెప్తుంది కాబట్టి. వీటన్నిటికంటే ఉత్తమమైనది ఆత్మ అని ఇక్కడ చెప్తున్నారు. సో బుద్ధి మనస్సుకు చెప్పాలి. మనసు అప్పుడు ఇంద్రియాలను ఆపటానికి, నియంత్రించటానికి ప్రయత్నించాలి. ఇంద్రియాలు ఈ భోగ వస్తువులకు ప్రలోభపడకుండా ఉండాలి. అది మనకి ఈ విషయాన్ని 42వ శ్లోకంలో వివరించారన్నమాట. ఈ ఆర్డర్ అంతా మనం ఈ చిత్రంలో చూస్తున్నాం. ఆత్మ, బుద్ధి, మనస్సు, ఆ తర్వాత ఇంద్రియాలు. ఈ ఇంద్రియాలకి ఇవన్నీ ప్రలోభపడుతూ ఉంటాయి అని చెప్పేసి. ఏవం బుద్ధే పరం బుద్ధ్వా సంస్థభ్యాత్మానమాత్మనా జహి శత్రుం మహాబాహో కామరూపం దురాసదం. ఓ మహాబాహో అంటే మహాబాహువులు కలవాడా, ఇలా అర్జున, ఇలా బుద్ధి కంటే ఆత్మ గొప్పదని గుర్తించి బుద్ధితోనే మనస్సును నిలకడ చేసుకుని కామరూపంలో ఉన్న బలీయమైన శత్రువును సంహరింపుము. సో ఇది తెలుసుకో, ఈ ఆర్డర్ని నువ్వు తెలుసుకో అని చెప్తున్నారు. ఒక్క మాటలో చెప్పాలంటే ఏమిటి, ఇలా బుద్ధి కంటే ఆత్మే గొప్పది. ఆ తర్వాత బుద్ధితోనే మనం మనస్సును నిలకడ చేసుకుని కామరూపంలో ఉన్న బలీయమైన శత్రువును సంహరించాలి. సో మనము ఈ బుద్ధి సహాయంతో మనస్సును నిలకడ చేసుకుని ఈ కామం ఎందుకు వస్తుంది అంటే ఇంద్రియాలు, ఇంద్రియ విషయ భోగాల వలన అని చూసాము. సో వీటినన్నిటినీ కూడా ఈ కళ్ళెంతో నువ్వు ఈ మనస్సుతో నువ్వు బుద్ధి సహాయంతో నీ మనస్సుతో నియంత్రించు అని ఇక్కడ చెప్తున్నారనమాట. సో బుద్ధితోనే మనస్సుని నిలకడ చేసుకో. అప్పుడు నువ్వు మనస్సుని ఎలా నిలకడ చేస్తావు, ఇంద్రియాలను నియంత్రిస్తే మనస్సు నిలకడగా ఉంటుంది. సో అప్పుడు కామరూపంలో ఉన్న బలీయమైన శత్రువును మనము సంహరించవచ్చు. ఆ మనస్సు నిలకడైతే అప్పుడు మనం ఆ కామము అనే దానిని ఆపవచ్చు, సంహరించవచ్చు అని చెప్తున్నారు. కళ్ళెం పెట్టి లాగితే గుర్రాలు ఆగిపోతాయి. అలాగే మనము మనస్సు, బుద్ధి యొక్క సహాయంతో మనస్సు నిలకడ చేసుకుంటే మనం ఆ గుర్రాలని, ఆ కామం అనే దాన్ని కంట్రోల్ చేసుకోవచ్చు అని ఈ శ్లోకంలో వివరిస్తున్నారు. సో మనం ఇందులో నుంచి నేర్చుకున్నది ఏమిటి అంటే ఇంద్రియాలను నియంత్రించడం ద్వారా మనం కామాన్ని జయించాలి. మనస్సును హరినామ జపం చేయటంలో మరియు భగవద్గీత చదవటంలో నిమగ్నం చేయాలి. సో ఇంద్రియాలను చేయటము అంటే ఏమిటి అంటే ముందుగా ఈ ఇంద్రియాలన్నీ కూడా మనకి కలిగించేది ఏమిటి అంటే అన్ని భౌతిక బంధాలకు కూడా కారణమైనటువంటి ఈ కామమేను. ఈ కామాన్ని మనం జయించాలి అంటే ఇంద్రియాలను కంట్రోల్ చేసుకోవాలి, నియంత్రించాలి. ఎలా నియంత్రిస్తాము అంటే ఈ కలియుగంలో మనకి శ్రేష్టమైన మార్గము భగవన్నామ జపము. అలా చేయటము, తరువాత ఈ భగవద్గీత, భగవంతుడి గురించి చదవటము, వినటము, శ్రవణం చేయటము, వీటిల్లో నిమగ్నం చేయాలి. అప్పుడు మనం ఇంద్రియాలను నియంత్రించుకోవటానికి అవకాశం ఉంటుంది అని మనము ఈ పాఠంలో నేర్చుకున్నాము. హరే కృష్ణ.